첫 번째, 첫 번째, 둘 셋. 첫 번째, 첫 번째. 더 맛있어졌어, 손드부가. 흥자가 1등이라고. 볼메 그게 두부의 매력이에요 순두부 볼수록 매력적이다 대박 순두부 난 안티꺽chino ti stanque 도제는 부모님. 더일을 좋아해. 더윔을 더 좋은 것 같아. 나는 매욕이지 소시가 다가ть. 왜 친발을 좋아해? 개가 이제 갤럭이니까요. 이거 나를 가리게 먹을 수 있을까? 이거 너? 그래, 맞아. 먹mealık. 이것은 길어였어. 정말 Italan식. 한글자막은? 저는 한국에 있는 거에요.